హలో అండి, వెల్కమ్ టు అవర్ ఛానల్. రీసెంట్గా మనం విన్నాము, మధ్యప్రదేశ్లో అలాగే రాజస్థాన్లో కొందరు చిన్నారులు కాఫ్ సిరప్ తాగి చనిపోయారు. ఇలాంటి సిరప్ల కంటే కూడా మనము ఇంట్లోనే ఇలా కషాయంలో చేసుకొని పిల్లలకు కానీ పెద్దలకు కానీ నేను చెప్పే విధంగా తయారు చేసుకొని తాగితే కనుక 100% రిజల్ట్ అయితే ఉంటుంది. 2 డేస్లోనే మీకు దగ్గు అనేది తగ్గిపోతుంది. పిల్లలకు కూడా చాలా మంచిదండి. 100% రిజల్ట్ అయితే వస్తుంది. ఇక్కడ కషాయం కోసం తయారు చేసుకోవడానికి లవంగాలు అలాగే అల్లం 4-5 తులసి ఆకులు ఉంటే చాలు. ఇప్పుడు స్టవ్ పైన ఒక గిన్నె పెట్టండి. అందులో 1 గ్లాస్ వాటర్ను పోయండి. ఒక్కరికైతే 1 గ్లాస్ అయితే సరిపోతుంది. ఇద్దరు కావాలనుకుంటే 2 గ్లాసులు. ఇలా క్వాంటిటీ అయితే డబుల్ చేసుకుంటూ తీసుకోవడమే. ఇలా 1 గ్లాస్ వాటర్ను తీసుకున్న తర్వాత ఇందులో మనము 2 లవంగాలను వేయాలి. ఇలా 1 గ్లాస్కి 2 లవంగాలు అయితే సరిపోతాయి. అలాగే చిన్న అల్లం ముక్కను తీసుకోవాలి. ఇలా చిన్న అల్లం ముక్కను తీసుకున్న తర్వాత ఈ అల్లం ముక్కను దంచాలి. బాగా గ్రైండ్ చేయాల్సిన అవసరం లేదండి. ఇలా పైన దంచి వేస్తే సరిపోతుంది. ఇలా వేసిన తర్వాత వాటర్ మరిగేటప్పుడు ఈ అల్లం ముక్క యొక్క ఫ్లేవర్ మొత్తం ఇందులో కలిసిపోతుంది. అలాగే లవంగాల యొక్క ఫ్లేవర్ కూడా ఈ వాటర్లో మరిగేటప్పుడు కలిసిపోతుంది. 4-5 తులసి ఆకులను కూడా తీసుకోవాలి. ఈ ఆకుల్ని కూడా శుభ్రంగా కడగాలి. కడిగిన తర్వాతే ఈ మరుగుతున్న వాటర్లో ఈ తులసి ఆకులను వేయాలి. ఇలా వేసిన తర్వాత వీటిని బాగా మరిగించాలి. ఇవి 1/2 గ్లాస్ వాటర్ అయ్యేంత వరకు మరిగించాలి. ఇలా మరిగిన తర్వాత స్పూన్ తోటి ఒకసారి బాగా మిక్స్ చేయండి. ఇది తాగడం వల్ల గొంతుకి చాలా రిలీఫ్ని అయితే ఇస్తుంది. నార్మల్ హీట్లో ఉన్నప్పుడు తాగితే చాలా మంచిది. దగ్గు త్వరగా తగ్గుతుంది. ఇలా మరిగిన తర్వాత ఇది కొంచెం కలర్ చేంజ్ అవుతుంది. గ్రీన్ కలర్లోకి అయితే కొద్దిగా చేంజ్ అవుతుంది. ఇలా చేంజ్ అయిన తర్వాత మనము స్టవ్ ఆఫ్ చేసేయాలి. అంతేనండి, దగ్గు తగ్గడానికి కషాయం అయితే రెడీ అయిపోయింది. ఇలా ఎంతో ఈజీగా ఇంట్లోనే మనం ప్రిపేర్ చేసుకొని చిన్నపిల్లలకి మార్నింగ్ అలాగే ఈవినింగ్ 2 టైమ్స్ 2 డేస్ కానీ 3 డేస్ కానీ తాగిస్తే సరిపోతుందండి. ఈ కషాయాన్ని మరీ వేడి మీద కాకుండా నార్మల్ హీట్లో ఉన్నప్పుడు తాగించండి. ఈ కషాయాన్ని ఎంత తాగించాలంటే ఇలా ఒక చిన్న టీ కప్ని తీసుకోండి. చిన్నపిల్లలకైతే 1/2 టీ కప్ను తాగించండి. పెద్దలకైతే 1 కప్పు సరిపోతుంది. ఈ విధంగా మార్నింగ్ ఈవినింగ్ 2 డేస్ ఇలా మీరు తాగిస్తే కనుక 100% దగ్గు అయితే తగ్గుతుంది. పెద్దలైతే 1 టీ కప్పు మొత్తం తాగండి. ఇలా కషాయం చేసి తాగించినా కానీ దగ్గు తగ్గకపోతే మీరు కంపల్సరీగా డాక్టర్ దగ్గరికి తీసుకువెళ్ళండి. బయట మందులైతే అస్సలు వాడకండి. డాక్టర్ను కలిసిన తర్వాత డాక్టర్ రాసిచ్చిన మందులనే వాడండి. నేను మందులు వాడినా నాకు దగ్గు తగ్గలేదు. నేను ఈ కషాయాన్ని ట్రై చేశాను. 2 డేస్కే నాకు కంప్లీట్గా దగ్గు అయితే తగ్గిపోయింది. మీరు కూడా ట్రై చేసి చూడండి. బెస్ట్ రిజల్ట్ అయితే వస్తుంది. ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేసి మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.